హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ దేవాన్షి తెలుగు ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? నేను చాలా బాగున్నాను. అండ్ ఈరోజు ఈ వీడియోలో ఫ్రిడ్జ్ క్లీనింగ్ అండ్ ఆర్గనైజేషన్ చూడండి ఫ్రెండ్స్. ముందుగా పవర్ స్విచ్ ఆఫ్ చేసుకోవాలి. ఫ్రిడ్జ్కి ఉన్నటువంటి పవర్ స్విచ్ ఆఫ్ చేసుకోవాలి. నా స్టైల్లో నేను ఫ్రిడ్జ్ ఎలా క్లీన్ చేసుకుంటాను, అలాగే ఎలా ఆర్గనైజ్ చేసుకుంటాను అనేది చూడండి ఫ్రెండ్స్. ఒక 10 మినిట్స్ తర్వాత ఫ్రిడ్జ్లో ఉన్నటువంటి ఈ ఫుడ్ ఐటమ్స్ అన్నీ బయట పెట్టేసుకోవాలి. ఫ్రిడ్జ్లో ఉన్నటువంటి ఈ ర్యాక్స్ ఏవైతే ఉన్నాయో అవన్నీ తీసేసి బయట పెట్టుకున్నానండి. వాష్ ఏరియాలో వేసేసుకున్నాను. నేను ఇట్లా క్లీన్ చేసుకోవడమే ఈజీ అనిపించింది నాకైతే. ర్యాకులన్నీ ఉంచేసి అలా జస్ట్ ఊరికే క్లీన్ చేయడం అనేది నాకు నచ్చలేదండి. సో ఇట్లా అయితే చాలా ఈజీగా తొందరగా అయిపోతుంది పని కూడా. ఈ ఫ్రిడ్జ్ మ్యాట్స్ చూడండి. ఈ మ్యాట్స్ వచ్చేసి నేను డీమార్ట్లో తీసుకున్నాను. ఈ మ్యాట్స్ వేసిన తర్వాత నేనైతే ఫ్రిడ్జ్ని మంత్లీ వన్స్ క్లీన్ చేస్తాను. చాలా బాగా యూజ్ అవుతున్నాయండి ఈ మ్యాట్స్ అనేవి. ఎక్కువ డట్టిగా ఏమి అవ్వడం లేదు. మనం దోసపిండి పెట్టుకున్నా కానీ అలాంటి ఏమి పడినా కానీ వెంటనే క్లీన్ చేసేస్తున్నాను. సో మనకు అంత ఎక్కువ వర్క్ అని కూడా అనిపించట్లేదు ఈ మ్యాట్స్ వేసుకోవడం వలన. ఇదిగోండి ఫుడ్ ఐటమ్స్ అని ఇలా తీసి పెట్టుకున్నాను చూడండి. మాది పెంట్ హౌస్ అండి. సో ఇలా బయట వాకిలి ముందు వేసేసి చక్కగా మా పిల్లలు, మా బాబు, మా చెల్లి వాళ్ళ బాబు ఇద్దరు క్లీన్ చేస్తున్నారు చూడండి. మొత్తం క్లీనింగ్ అంతా వాళ్ళే చేశారండి. మొత్తం క్లీన్ చేసేసి బయట ఎండ బాగా వస్తుంది ఆరబెట్టేశారనమాట వాళ్ళు. పిల్లలు నాకు చాలా హెల్ప్ చేస్తారండి. ఒక జగ్గులో కొన్ని వాటర్ తీసుకొని ఒక 1 కప్పు లైజాల్ వేసుకున్నానండి. ఇలాంటి ఒక క్లాత్ ఉంటుంది కదా, నాప్కిన్స్, మనము వాడనటువంటి నాప్కిన్స్తో నేను ఈ ఫ్రిడ్జ్ క్లీనింగ్ అనేది చేసేసానండి. ఇలా అన్నీ బయట వేసుకొని చేయడం వలన నాకు చాలా అంటే చాలా 5 to 10 మినిట్స్లోనే ఈ ఫ్రిడ్జ్ క్లీనింగ్ అనేది అయిపోయిందండి. ఇలా తడి క్లాత్తో క్లీన్ చేస్తూనే వెంటనే పొడి క్లాత్ తీసుకొని క్లీన్ చేసేసానండి. సో తొందరగా ఆరిపోతుంది ఫ్రిడ్జ్ కూడా.
ఎట్లా క్లీన్ చేస్తున్నారు వాటర్ పెట్టేసి మొత్తం క్లీన్ చేసేసి ఇట్లా ఎండలో ఆరబెట్టేశారండి. తొందరగా ఆరిపోయాయి. ఫైనల్లీ ఫ్రిడ్జ్ క్లీనింగ్ అనేది అయిపోయిందండి. చూడండి ఎలా ఉందో ఫ్రిడ్జ్. ఫైనల్గా ఫ్రిడ్జ్ ర్యాక్స్ కూడా పెట్టేశాను, అలాగే మ్యాట్స్ వేసేసాను. చూడండి ఎలా ఉంది ఫ్రిడ్జ్ అనేది. ఇప్పుడు ఫ్రిడ్జ్లో ఫుడ్ ఐటమ్స్ అన్నీ తీసేసాను కదండి, అవన్నీ ఆర్గనైజ్ చేస్తున్నాను చూడండి.